ได้แล้วบัตรเข้าห้องนะนี่ห้องของเราค่ะทุกคนห้องอย่างน้อยบนเรือนอร์วีเจียนนะคะก็มีคนเห็น Empire State Building ไหมคะแล้วอีฉันก็ยืนอยู่ข้างนอกตรงนี้นะจ๊ะรู้ไหมว่ากี่ชั่วโมง1ชั่วโมงกับการต่อแถวอยู่ข้างนอกหนาวมากOh no It's a mess What's a mess over there ทุกคนดูที่นี่ Cruiseport ที่นิวยอร์กนะคะคนเยอะมาก You okay I'm greatIt's time for a drink. เราก็จะเข้าเครื่องสแกนนะคะกระเป๋าลักเกจทุกอย่างจะต้องสแกนเครื่องนะคะเหมือนมันก็เหมือนเราขึ้นเครื่องบินที่นี่เขามีแยกนะคะถ้าห้องของเราอยู่ชั้นไหนเขาก็จะบอกให้ไปตามชั้นนะคะห้องเราอยู่ชั้น14นะคะมันมาทางนี้เด็ก12 to 15มาทางนี้ไปค่ะไปค่ะทุกคนมารับกุญแจห้องนะคะที่นี่ The next opening so not this one huh That's the next opening I thought it was special เรือครูซแต่ละลำระบบการจัดการก็จะไม่เหมือนกันนะคะที่นี่ก็คือเดินเข้ามาแล้วก็แยกตามชั้นห้องตัวเองแล้วก็มารับกุญแจนะคะที่นี่ไม่มีอะไรยากเลยค่ะแค่ทำตามที่เขาบอกก็จะมีเจ้าหน้าที่ข้างในนะคะบอกเราทุกอย่างเลย Vacation mode on What? Switch on Yahoo! Stress off ได้แล้วบัตรเข้าห้องนะคะคีย์การ์ดทุกอย่างอยู่ในนี้บัตรเครดิตทุกอย่างใช้จ่ายเงินนะคะเพราะว่าขึ้นเรือไปแล้วคือเราจะไม่ใช้แคชไม่ใช้เงินสดไม่ใช้อะไรนะคะเพราะทุกอย่างนี้คือคอนเน็กต์ในบัตรเครดิตเราหมดแล้วแล้วตอนนี้เราก็บอร์ดดิ้งนะคะบอร์ดดิ้งแล้วค่ะทุกคนตอนนี้โค้ชมาทางนี้นะคะ It's cool Feels good though it's warm in thereตอนนี้เรากำลังจะไปตามหาห้องของเรานะคะ We are heading to our room our cabin Finally It took us almost 2 hours Almost Whoever come to this New York cruise port Be prepared for at least 2 to 3 hours It's a madhouse here guysวุ่นวายมากนะคะที่นี่ Leave out of Florida Florida การจัดการดีกว่าเยอะค่ะของบอก Florida นี่คือ20นาทีเสร็จแล้วขึ้นไปอยู่บนห้องแล้วค่ะนิวยอร์กหนาวมาก New Jersey Norwegian Let's go Let's go everybody Go get this party started Woohooขึ้นมาแล้วค่ะทุกคนแล้วตอนนี้คือเงียบมากคนไปไหนหมด
ล้วฮัลโหลเรือลำนี้นะคะนอร์วีเจียนเกตเอาเวย์มีทั้งหมด18ชั้นนะคะเรือลำนี้เขาไม่แคร์นะมีชั้น13แหละทั้งหมดมี18เขาก็จะบอกไว้ชั้น7เป็นร้านอาหารนะคะชั้น6ร้านอาหารชั้น8ด้วยYep. Right here, first door. Yeah, we're good. Wow. I tried to move. I don't want to be right to the elevator, but oh well. นี่ห้องของเราค่ะทุกคนอันนี้เป็น couch. เอ้ยโอเคอยู่นะเขาก็มีอะไรอ่ะน้ำให้หรอAlkali spring water. That's cool. มาทุกคนมันมีปลั๊กไฟให้ไม่ต้องห่วงนะคะว่าจะมีปลั๊กไฟไม่พอไดเป่าผมเก้าอี้ a little bench. Okay. What's in here? ตู้เย็นอ่ะเปิดผิดข้างแล้วโอ้แล้วอันนี้คือโอ้ให้น้ำเยอะมากเลยเนี่ย Is that free water? Yeah, I guess wow. so. That's amazing. You got a lot. Alkali spring water. Good. They knew I was coming. Our bed, nice, king size, but not much space here. If you compare with Carnival Cruise Line, always bigger rooms. Yeah. Yep, they are. Okay. Nice mirror over here.And this is our bathroom. Let me figure out where is the switch to turn the lights on. Okay, here. All right, not bad, but I feel a little cramped in here though. It's kind of small, but well, you are on cruise, so what you expect, right? It's not.The house is smaller. You're not supposed to be in your room anyway. You're supposed to be out on the ship having fun. Yep. This is only for sleeping. Okay, let me see the shower. All right, this is the shower. Not bad. Nice and clean. Hi guys, we are here with Norwegians. Get away! We are going to get away for 12 days cruise. Yahoo! Okay, right here is the boat.In safe box right here and the closet. Oh my god, just one slide door closet. No, damn it. Oh, it's so tiny. And why is the coffee machine up there? I don't know. I don't get it. How the people gonna make coffee up there? Really? Doesn't matter. The restaurant's right above us. Coffee maker's right upstairs. Okay, all right. I mean, this is size, good size for.A bed, king size, no doubt about it, but you're here to sleep. It's kind of late, not much space. You don't need it. TV, telephone, only can call inside the ship. All right, and here is the balcony. ตรงนี้ก็เป็นระเบียงนะคะทุกคนข้างนอกเล็กมากอะแต่ก็ถือว่าเรามีระเบียงส่วนตัวนะคะไว้ชมวิวข้างนอกเนาะก็โอเคนะก็เป็นแบบสไลด์ตัวนี้นะคะโอเคเลื่อนไปเปิดปิดแบบนี้ถือว่าโอเคนะ12วันแต่เราก็ไม่ได้อยู่แค่ในห้องเนาะเราก็ต้องออกไปทำกิจกรรมข้างนอกนะคะเก้าอี้2ตัวคนดูวิวข้างนอก And don't forget, as soon as you get to your room, use Lysol, disinfect everything. All the handles, the switches, because COVID and other viruses are everywhere. All right. Get your work going.
Spray, sir. No, my wife's gonna do it. I'm not doing it. You do it. Show me. อันนี้ก็เป็นฝั่งหัวเรือนะคะ This is a forward cruise forward ship ฝั่งนิวยอร์กนะคะนิวยอร์กซิตี้ส่วนด้านนี้นะคะเป็นฝั่งท้ายเรือนะคะ The back of the ship ฝั่งนี้เป็นนิวเจอร์ซีย์เรามีเพื่อนบ้านครูซไลน์ของ Queen Victoria นะคะลืมถ่ายให้ดูตรงนี้มีที่เก็บของอยู่ข้างล่างนะคะแต่มีหมอนให้เอ็กซ์ตร้าด้วยมี2ช่องกว้างNow I don't know where the life jacket and life vest ไปหาทุกคนเดี๋ยวเราจะออกไปหาอะไรทานกันนะคะหิวมากมื้อเที่ยงยังไม่ได้ทานอะไรเลยแต่เช้าดื่มกาแฟมาแค่ขวดเนี่ย This is a crocus no. beef yeah ใช่แล้วAmerican meatloaf, bourbon, smoked chicken, fish. What's that right there? Fish. Oh, I don't know. No spoon. No spoon. แล้วอันนี้ก็คือมื้อเที่ยงนะคะ นะตรงนี้ก็จะเป็นฝั่งเครื่องดื่มนะคะ beverages.แล้วก็เป็นพวกชีสขนมปังแล้วก็มีพิซซ่านะคะฝั่งนี้คือแต่ละวันแต่ละมื้อก็จะเปลี่ยนเมนูอาหารไปเรื่อยๆนะคะเช้ากลางวันเย็นตรงนี้จะเป็นบุฟเฟ่นะคะตักได้ตลอดแต่จะมีเวลาเปิดและปิดนะคะอย่างน้อยบนเรือนอร์วีเจียนนะคะก็มีอาหารเอเชียนะคะฝั่งนี้แกงกะหรี่ไก่ข้าวผัดมีโรตีด้วยนะคะแต่ต้องถามแล้วขอเขาเฟรเต้โรตีลูกเลยมออินเดียนคตรงนี้เป็นไอศกรีมนะคะ That's nice ตรงนี้เป็นซุปนะคะAre you ready for this? Platinum band. Let's go. Time, we got going again. Okay.
เดี๋ยวจะพาทุกคนมาดูที่สไลเดอร์นะคะไม่รู้ว่าเขาเปิดหรือยังปกติแล้วก็คือขึ้นเรือมาเนี่ยสักพักนึงเขาก็จะเปิดให้เล่นเลยนะคะแต่ว่าที่นิวยอร์กตอนนี้อากาศมันหนาวมากถึงเปิดให้เล่นน้ำได้ก็ไม่มีใครมาลงอยู่ดีก็เดี๋ยวต้องรอให้เรือเนี่ยออกลงไปถึงแบบข้างล่างหน่อยค่ะอุณหภูมิอุ่นๆหน่อยถึงจะมีคนออกมาเล่นเนาะไม่ต้องกลัวว่าจะหลงนะคะด้านไหนเป็นด้านไหนเขาจะมีป้ายบอกทุกที่ทุกทางเลยค่ะตรงนี้ก็เป็นลานสระว่ายน้ำนะคะแต่ตอนนี้เขาปิดอยู่เป็นเรือที่มาเติมน้ำมันให้นะคะออกเดินทางแล้วนะคะตอนนี้กำลังออกเดินทางแล้วค่ะทุกคนเรือกำลังเคลื่อนตัวนะคะทุกคนอาจจะสงสัยว่าบ้านอยู่ฟลอริดาทำไมต้องมาขึ้นเรือที่นิวยอร์กใกล้ๆบ้านมีทำไมไม่ไปคือเราอะจองทริปนี้ตั้งแต่เมื่อปีที่แล้วแต่มันเป็นจังหวะเฮอริเคนนะคะก็เลยเดินยกเลิกไปเสร็จแล้วเนี่ยเราก็ได้เครดิตกลับมาแล้วเขาเนี่ยก็จะให้เราเนี่ยจองทริปถัดไปได้แต่ว่าให้ใช้ภายใน1ปีถัดมานะคะไม่งั้นก็คือจะหมดอายุเนาะเสร็จแล้วหมู่เกาะที่เราอยากจะไปเนี่ย
เหมือนไม่มีท่าเรือที่จะต้องไปขึ้นที่ฟลอริดาหรือไมอามี่มีแค่ท่าเรือที่นิวยอร์กก็เลยจำเป็นต้องมาขึ้นเรือที่นิวยอร์กทุกคนเห็น Empire State Building ไหมคะตรงนี้แหลมๆแหลมๆตรงนี้ตอนนี้เราก็อยู่ที่ Hudson River นะคะกำลังออกจาก New York City และตรงนี้ก็คือ Statue of Liberty นะคะเทพีเสรีภาพแห่งเมืองนิวยอร์กทางซ้ายมือนะต้องบอกก่อนว่าถ้าครูซออกจากฝั่งมาแล้วเนี่ยเราล่องเรือตามมหาสมุทรเนี่ยก็คือจะไม่มีสัญญาณโทรศัพท์เลยนะคะแต่เรือเขาก็จะให้มาจำไม่ได้ว่ากี่ชั่วโมงนะคะแต่สัญญาณกากมากตรงนี้ก็เป็นส่วนของห้องสปานะคะมีห้องตัดผมทำผมเฮียซาลอนนะ You want to take a tour like we did last time? They did that earlier I don't want to, it's fine นี่ห้องกำลังกายนะคะฟิตเนสห้องฟิตเนสนี่เป็นห้องจิมนะคะทุกคนใครที่ชอบออกกำลังกายนะคะบนเรือก็มีให้ I didn't bring any gym clothes with me at all No, I did but I got a bad ankle so I can't do this Uh-ohโรงยิมที่นี่มีอุปกรณ์เยอะมากนะคะว้าวแล้วคือวิวอะข้างนอกอะออกกำลังกายไปด้วยแล้วก็ดูวิวข้างนอกไปด้วยอะเดี๋ยวเราจะไปร่วมเล่นเกมจับสลากนะคะเขาบอกว่ามีแจกของฟรีนะ100ได้ฟรีสปามา100เหรียญนะจ๊ะตอนนี้เราอยู่ชั้นที่6นะคะ deck 6 the atrium ตรงนี้ก็เทปัญญากิอาหารญี่ปุ่นนะคะคล้ายๆกับไฮบาชินี่ก็จะมีเป็นพวกอาร์ตนะคะขายรูปต่างๆ this is the barThat is saver. This is test. Yes. Okay. Dining room. Main dining room. Saver. Yeah, yeah, yeah. Okay. Good. I don't know how I gotta reach it. I don't know how. ตอนนี้เราอยู่ชั้น7นะคะเราก็จะเห็นเป็นร้านอาหารต่างๆ They got a bowling alley. Want to go bowling? Yeah, let's go. Entertainment ก็จะเป็นคาสิโนนะคะแล้วก็เธียเตอร์ Okay.Noodle bar. Yeah, lounge band, blah blah blah. เราอยู่ชั้น7นะคะคาสิโน First one. Oh my God, they're right here. Oh.โซนนี้ก็จะเป็นโซนเกมนะคะแน่นอนต้องจ่ายตังค์นะคะทุกอย่างใช้บัตรตอนนี้เราอยู่ชั้น8นะคะ This is the Italian restaurant Back to Jean ร้านอาหารอิตาเลียนนะคะนี่ร้านอาหารญี่ปุ่นนะคะวาซาบิ Nice Ocean Blue Tomorrow night Ocean Blue
นี่ก็เป็นพวกรอบาร์นะคะเดี๋ยวพาไปเดินดูแหล่งช้อปปิ้งนะคะทุกคนว่าวันนี้มีอะไรบ้างอันนี้ก็ขายของขายเสื้อผ้าจิวเวลรี่นะคะโอ้ beautiful beauty free นะคะมันตรงมันตาสเต็กเฮาส์แคคนี่ซาลาบาตรงนี้เป็นบราซิเลียนสเต็กเฮาส์นะคะ What is that? Grilled cheese, grilled parmesan That's cool. I got some sushi here. Sushi. I got stuff here. Oh, nice. Me and honey food, I got sushi. Cheese. Soup. Soup. Lobster biscuit. And salad. ตอนนี้เรามาทานอาหารดินเนอร์นะคะอันนี้ก็เป็นเมนูสำหรับวันนี้ Tropicana นะคะร้านอาหารชื่อ Tropicana อาจจะมองไม่เห็นก็เป็น appetizer นะคะแต่ว่าเราจะสั่งเป็น shrimp cake saladถ้าเป็นห้องอาหารเมนไดนิ่งรูมนะคะเราไม่ต้องจ่ายนะคะก็คือมันรวมอยู่ในแพ็กเกจแล้วอาหารที่รวมมากับแพ็กเกจแล้วคือสั่งได้ไม่อั้นนะคะ I think I'm afraid they don't have the Pinot Noir yet because since it's embarkation so it's a lengthy process That's all right. before they got from here of the bar anyway they'll still get it
คือจะให้เยอะกว่านี้หน่อยไม่ได้หรอ What do you say Chicken piccata Chicken piccata Okay Look at my breaded fowder You're gonna run out of that to eat that much Looks like you got a white chocolate Hershey Kiss on that. No, it's a smooth. I know, but it looks like a Hershey Kiss. Cream brulee. น้ำตาลล้วนๆนะคะแม่อ้วนให้มันรู้ไปและสำหรับวันนี้กิจกรรมก็ไม่มีอะไรเยอะนะคะขอบคุณที่ติดตามกันค่ะบ๊ายบายทุกคนAnother $100.